아유. 할머니 건강하게 오래오래 사셔야 돼요, 할머니. 오래 살 거야! 오래 살 거야! 예? 아, 할머니 감기 걸리셨어요? 드시고 싶은 거 없어요? 죽. 아, 죽이요? 그러면 죽집으로 예약을 할게요. LA 갈비! LA 갈비요? 빠빠빠빠 피코! 할머니 빠피코요? 할머니 빠피코는 어떻게 하셨어요? 할머니 퇴원하셨으니까 공연 하나 보러 갈까요? 저 나훈아 콘서트 티켓 한번 구해볼까요? 그럼 뭐 방탄소년단! 엑소! 배땀 눈물! 할머니 어쨌든 제가 맛있는 거 사드릴게요. 커피는 맥심. 할머니 커피는 맥심이라뇨. 빨리 나오세요, 할머니. 어쨌든 오늘 말씀 너무 은혜로웠습니다. 아닙니다. 지랄해! 예? 아니 감기가 진짜 심해가지고. 근데 재채기가 조금 특이한 것 같아요. 근데 목사님 제가 이번 달에 좀 수입이 없어서 헌금을 좀 못 넣는데. 아이 뭐 헌금이라는 것이 그때 형편에 맞게 내면 되는 거니까. 감사합니다. 뒤져서 나가고 싶어야 한대. 예? 목사님 재채기가 왜? 저 진짜로 수입이 없어서. 불안까지 마 새끼야. 좀 감기 심하게 걸리신 것 같은데요. 난 교회 갈 거야. 배신한 새끼가 손가락을 잘라야 돼. 저희가 존나 지루해. 관심보살 해버리 새끼. 오늘 저녁 뭐 드실래요? 그럼 김밥 전국 어때요? 그럼 김밥 천국 예약할게요. 치맥. 예? 치맥이요? 치맥. 난 삼소. 끝나고 나이트.